ผู้สิแกงสู่กิน แซ่บบ่ มื้อนี้เฮาสิได้กินแกงหน่อไม้ หยังเกาะ คนท่าพังทอง มันสิแกงคือคนใส่ผู้ทองอยู่บ่ ว่ามันสิแซ่บคือกันบ่ เอฟซีเพิ่นถามว่าเป็นหยังคนลาวคือแกงคือบ่ใส่ผักอีตู่ นำบ้านเฮาเขาบ่ใส่ผักอีตู่ แม่น บ่เคยใส่เลย บ่เคยเลยพี่น้อง แต่ว่าก็แซ่บเด้ล่ะ หักแซ่บ หักแซ่บกว่าแกงอยู่ไทย ข้อยหักใส่ได้ แม่น มันก็หอม มันก็แซ่บ แซ่บคนละแบบเนาะ แม่น ฝั่งไทยก็ใส่หัวตะไคร้เนาะ ข้อยยังใส่ ข้อยแกงใส่ไข่ ใส่ไข่ ใส่ข่า แล้วก็ใส่ผักอีตู่ แต่สูตรลาวแล้วเขาบ่ค่อยได้ใส่พี่น้อง ใส่เต็มที่ก็ผักข่า ผักขะแยง ผักขะแยง ผักขะแยงใส่อยู่บ่ มักอยู่บ่ มัก ข้อยจะมัก บ่มี นี่ มีบ่ เขาเก็บมาอยู่ แม่นติ เก็บมาแต่ว่าสิเก็บมาปลูกกันเลย ใส่หมากแข้งนี่จะเพิ่มอยู่ หมากแข้งก็มีเต็มต้นอยู่นะ เคยหมากแข้งเคยใส่เคยกิน แกงอยู่เตียงลาวนั่นใส่ดอกกระเจียวก็แซ่บเลยครับ คันดอกกระเจียวปลูกนะ ดอกกระเจียวธรรมชาติมันขิว แม่น กลิ่นมันแฮง ดอกกระเจียวธรรมชาติกลิ่นมันแฮง แม่น ขิวแฮง มันบ่หวานคือดอกกระเจียวปลูก แม่น มื้อนี้บ่าววงสิแกงสู่กินนะคะ ส่วนนี้หิวนอนค่ะ มากันนอนเลยค่ะ อากาศเย็น ใครแต่อยู่ แกงให้กิน ใครแต่อยู่ฝั่งนี้มันเย็นพี่น้อง ข้อยสิเป็นผู้ซิ่งผู้ช่วย เย็นนะ ขนาดบ่ได้เปิดพัดลมยังเย็นอยู่นี่นะ รู้สึกว่าข้าวเบือมันหน่อย เย็นอีหลีแหละมา ตอนขี่รถมาฮ้อนแฮง เพราะมันมีต้นไม้มันก็เย็นเนี่ย แต่ก่อนโอ้ย มาน่ะอยู่ มาสิอยู่ได้ ฮ้อนคือหยังนี่ ต้นไม้มันซอยหลาย มันฟอกอากาศเป็นยังไงสิ เนี่ยเปิดน้ำตกกัน ไปเบิ่งไหม เปิดน้ำตกแล้วแตกเสียงน้ำตกจวดจ้ะ เปิดน้ำตกให้ปลา ปลาหายใจ น้ำตกอำมาลาเด้ อำมาลาฟัง สำเนียงกูเบิดว่าตอนกูป่วย เพิ่นสั่ง สำเนียงเด็กน้อยติ นี่นั่นนะ แบบโซลาร์เซลล์อะ ยูลงไปกลางคืนมันก็สิมีปุ๊บนี่แหละ อ๋อ อันแบบว่าที่เป็นแผ่นโซลาร์เซลล์เสร็จค่อยๆ แล้วบ่ อันนั้นเป็นแผ่นเอาถิ่มไว้รถกะน้ำแล้วมันก็แบบ ถิ่มไว้อะ ถืกแดดมันก็สิ น้ำมันก็สิพุ่งขึ้นมา เคยเห็นอยู่หักน้อย อันน่ะทางลม มือคนแกงหน่อไม้ เครื่องแน่นๆ เลยจ้า นี่จ้า มีฮอดแมงขนุน มีจิรอจิโปมก็มีนะจ้า นี่จ้า พวก อยู่สวรรค์อันคนเดียว 4 ปี จนเฮ็ดกินเป็นไง แม่น เราต้องได้เฮ็ด ต้องเฮียนเฮ็ด ต้องหยังเนาะ แต่ก่อนเราก็เฮ็ดกินบ่เป็นนะ ผมเฮียนเอาแบบว่า เบิ่งจากยูทูบ ก็เฮ็ดเป็นแล้วบัดนี้ เป็นเบิด แม่น ต้มแกงทอดลาบ แล้วก็พอมาอยู่ผู้เดียวสิ แล้วก็เฮ็ดหยังก็เฮ็ดเป็นเบิด ต้องเฮ็ดให้เป็นเนาะ เฮ็ดบ่เป็นบ่ได้ เราอยู่ผู้เดียว เราสิเพิ่งผู้ใด ก็เลยเป็นเบิดทุกอย่างจ้า คันบ่แซ่บบ่ก็มันก็แซ่บไผแซ่บมันเนาะ แม่น แซ่บบ่แซ่บก็กินคือเก่า เฮ็ดให้กินแหละ มื้อนี้เราสิได้กินแกงหน่อไม้สีมือเมืองท่าพังทอง นี่สิเอาแต่แมงขนุนนี่แหละจ้า งามขนาด ใส่แมงขนุน อันนี้สองหนุ่มจะแกงหน่อไม้ให้กิน เครื่องได้ลงน้ำหลังบ่ติ มาใส่เลย ใส่เลย ใส่เลย อันนี้จิรอ มันสิบ่หลายโพด ก็บ่ต้องใส่เบิด คันมันหลายโพดก็ได้ แต่ยังมีแต่แมงขนุนไง อันนี้ใส่เครื่อง เอาหลายลงมา ใส่เบิดบ่ ใส่เบิ่งก่อน มันหลายโพดก็เอาใส่เครื่องหนึ่งก็พอ จิรอ นอกมีจิรอนำ คุณน่ะมีผัก มีจิรอนำ ใส่จิรอลงไปนำ พอก่อนแม่น่ะ ใส่จิรอไป สิหลายโพดเอาไว้ค่อยคั่ว ข้อยแฮงมักกิน ข้อยลึก ข้อยสิถือมาให้เย็น ข้อยลึก ใส่เลยเอาอยู่ ใส่เบิดนี่บ่ ใส่โลด เลย บ่ต้องใส่เบิดก็มันสิหลายโพดนะ ใส่ครึ่งหนึ่ง สิเป็นหยังมันอยากหลายโพด นี่จะ นี่ได้ขนาดเดียวส่วน นี่เหลือผักบัดนี้ เอ้ยมัน อย่างโน้นนั่นเรียนนั่งใส่ไปเลย โอ้ย มันจะเบิ่งออกเลยเนาะ ใส่ลงก่อน เห็ดหูหนูสุกซะ คนนี้ใส่น้ำ ใส่เลยบนนี้นะ ขะแยงใส่น้ำลัง เราจังใส่เป็นผัก สูตรทางไหนนะ ฮะ ฟักทอง ท่าฟักทอง สูตรท่าฟักทอง ท่าฟักทองจะแกงให้กินจ้ามื้อนี้ คือกันอยู่ เดียวกันนะ ให้ใส่แขกแกงหน่อไม้ให้กินนะจ้า แขกมาเฮือนกัน เอานัวๆเด้อ เอานัวเลิกบ่ เออ เจ๊อำมาลาเพิ่นมักนัวๆอ่ะ อำมาลามักนัวเลิก อำมาลามักนัว เพิ่นทอดอัน บ่มีหมากพริกดิบนะพี่น้อง ว่านางบ่ค่อยกินหมากพริกอันนั้นนะพี่น้อง มันขิวนางว่า นางมักกินพริกแดง บ่มีลูกโดด บ่มีต้นพริกว่ะ บ่มี บ่ได้ปลูกปีนี้ ยังปีนี้บ่ค่อยได้ปลูก ยังว่า ก็ดูแลต้นไม้ใหญ่ สุดแต่น้ำยังบ่อยากพอ คนแกงกับคน อันไหนแซ่บกว่ากัน เออ สองหนุ่มเพิ่นแกงหน่อไม้พี่น้อง อ่ะ เฮ็ด แซ่บบ่แซ่บก็เบิ่งเอาเด้อค่ะ สอง ขึ้นมาเบิ่ง งานหนักนี่นะ แซ่บแท้แน่นอน หมากล้อสีแดง บ่มีหมากพริกอันนั้นน่ะ เพิ่นได้ถิ่มลงสีแดง ซื้อเครื่องแกงกับมันเขาบ่แถมดอก ปกติมันจะมีหมากอันพริกดิบ เออ มีหมากพริก แม่น คันว่าเขาเครื่องแกงเขาก็ต้องมีให้ครบ แต่ว่ามีหมากพริกดิบใส่นำ เฮาบ่ได้เบิ่งนี่ เฮาลืมเบิ่ง นี่เด้ มาสิบ่มี หาว่าเขา ใช่ นี่ ไม่แน่ เออ ใส่ เออ หาเว้านี่นะ ใส่ร้ายป้ายสีเขา เออ มันมีอยู่ เออ ใส่ร้ายป้ายสีว่าเครื่องเขาบ่ครบ โอ้ สองหน่วยบ่ จักไปเห็นส่ำนี้ เครื่องแน่นขนาดพี่น้องเอ้ย เต็มหม้อแล้ว ป๊าด เริ่มข้นแล้ว จักแซ่บบ่ หลายอยู่กับเบื่อมันเริ่มข้นแล้วเด้ จักแซ่บบ่แซ่บ ครูบาก็ยังให้แกงสู่กิน แม่ เห็นบ่ ครูบาได้ให้แกงสู่กิน จักแซ่บบ่แซ่บ รอลุ้น รอลุ้น แซ่บบ่แซ่บก็จนครูบาแกง จนครูบาให้แกงให้กิน แม่น อี ปกติแกงหน่อไม้อันปูนปูปูนปลาก็เฮ็ดอยู่ เออ แซ่บบ่เห็นกินแซ่บจังซั่นนี่ แสดงว่าในเฮือนจะไปเฮ็ดกินเก่งติซะ ก็มีแต่ข้อยนี่เฮ็ดในเฮือน อยู่จักคนในเฮือนน่ะบ่ ซะ อยู่ท่าวังทองอยู่สามคนเลย พ่อ พี่น้องเจ้านะ เอา จะมีพี่น้องจักคนซะ ไปสู่เมียหมดแล้ว จะมีพี่น้อง สี่คน อ๋อ มีพี่น้องสี่คน แม่น ผู้ชายเบิดสี่ ตายแล้ว ชายเบิดสี่ ซับไปเสียค่าดอง ยังบ่ทันมีใครเอาเมีย ลูกอีน้อย ผู้บ่าวแกงหน่อไม้ให้กินแล้ว ลูก ลูก มื้อนี้ผู้ชาย ฝีมือผู้ชายเฮ็ดจ้ะ ผู้ชายเพิ่น พวกนี้นอนถ่ากินจ้ะ ผู้ชายนอนอยู่ ผู้ชายเฮ็ด กินง่ายอยู่ง่ายพี่น้อง ไอ้แกงหน่อไม้ถ้วยเดียวก็อิ่มแล้วแหละ บ่ต้องยาก บ่ต้องพิถีพิถันติ มีอยู่ที่เราทำไมกินง่ายกันจัง กับแกงหน่อไม้ถ้วยเดียวก็กินได้แบบ ง่ายสม ง่ายๆแหละ บ้านนอกเขาจังซี่แหละพี่น้อง แซ่บๆนัวๆ มา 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 ใครอยากตามมา ใครฮู้ตามมา แซ่บ แม่นาง ลูก พากันกินข้าวแล้วก็พาเข้าไปนอนในเฮือนพี่น้อง มันฮ้อนข้างนอก อากาศมันร้อนจ้ะ อันนี้เป็นบ่อนนั่งเล่นกะ อากาศกะยังสิร้อนๆ คันบ่ค่ำพู้น นี่ครับ เปิดน้ำหมุนเวียนให้ปลา เพราะว่าถ้าเปิดน้ำจังซี่ มันเป็นน้ำตกเนาะ มันก็สิเฮ็ดให้น้ำเย็น ปลาก็สิบ่ตายจ้า ระบบน้ำนาง จักหน่อย การมีน้ำตก มีน้ำหมุนเวียนเนี่ย ก็สิเฮ็ดให้ปลาใหญ่ไวเด้อพี่น้อง นี่ สิเฮ็ดให้ปลาใหญ่ไว ถ่าให้พู้นแหละ ให้น้ำมันขึ้นแบบว่า ให้น้ำขึ้นนะ ตอนนี้น้ำยังอยู่ต่ำโพด ปลามันก็สิได้เล่นน้ำ บ่อนที่น้ำไหลลง ปลามันก็เล่นเต็มเลยนะพี่น้อง ลอยเล่นเต็มเนี่ย นี่แหละจ้า มื้อนี้ก็อำมาลา ลีโอ บ่าววงมาเล่นนำฮอดเฮือนพี่น้อง นี่ เป็นบ่อนปลาลอยเล่น ปลามันก็เล่นน้ำ มันว่าน้ำใหม่เนาะ แล้วก็มันหลอกให้ปลาไข่พร้อมเด้นี่นะ การมีน้ำตกหมุนเวียนอันนี้ก็ดีเด้พี่น้องเนาะ นี่ น้ำหมุนเวียน น้ำกะสิเย็น คันซั่นสิได้ฝากบรรยากาศไว้ส่ำนี้ล่ะจ้ะพี่น้องจ้า ฮ้อน ขอไปหานอนเล่นนำหมู่ก่อน เนี่ย น้ำมันสิเย็น มันสิบ่ฮ้อนเด้พี่น้อง เพราะน้ำมันหมุนเวียนเนาะ ปลากะสิใหญ่ไว ปลาได้เล่นน้ำ มีทั้งน้ำพุ มีทั้งน้ำตก